ってそうじゃないじゃないですか。結構資格がないといけないとか学歴がないといけないとか、そういうのがあるからちょっと難しいかもしれないですけど、もしダメだったら海外に逃げたらいいんじゃないでしょうか。もう韓国出てしまえばいいんじゃないですか。どうですか？でも日本は韓国より就職しやすい。絶対そうです。絶対そう。絶対日本は韓国より就職しやすい。韓国って多分就職しようと思えばできるけど、その給料がいいところ、大企業に就職するってなったら難しいじゃないですか。それは日本も正直一緒です。日本も大企業ってなったらめっちゃ難しい。本当に能力がある人とかいい大学出てる人じゃないと無理だったりするけど、それ以外の仕事でもなんかマーケティングとか結構お金稼げる仕事を独立して自分でやってる人たちもたくさんいるし、だからそこに固執しなくてもいいんじゃないかなっていう考えになります、日本にいたらね。けど韓国ってやっぱりピンキリというか、お金を稼げる仕事ってなったらやっぱり大企業しかない、サウスに入るしかないみたいな感じだと思うから、そうなったら難しいと思うけど、でもなんかその誰でもできる仕事を頑張って人生楽しいかっていう思うんですよね。なんか週5日頑張って働いて、で有給使って海外遊びに行ってっていうのももちろん楽しいと思うけど、だって明日死ぬかもしれないから、もう好きなことに時間を使う人生の方が良くないって私は思うんですよね。これは理想論ですけどね。日本の就職したいです。できますできると思う。だってフィリピン人とかタイ人とかベトナム人とかいっぱい日本で仕事してますよ。できるできる、絶対日本で仕事できる。ですごい日本語が上手だから、ベロベルボベルベルバトプさんはすごい日本語が上手だから、日本語が上手いっていうだけで多分就職できます、ガチ。だって私今の会社韓国語できますって言っただけで受かりましたよ。だから誰でも大丈夫だと思う。さすがにね、日本語喋れない人はちょっと難しいかもしれないけど、日本語が喋れる時点で日本人はすごい来てほしいって言うと思います。大学出てなくても就職できます。はい。出てた方がいいよ。出てた方がいいけど、最悪本当に勉強頑張ったのに資格取れなかったってなったら、泣きながら日本に就職しに来たらいいと思います。日本語資格ありますので、ほら日本語資格あるならもうそれだけで十分力になるから就職できると思いますよ。どうでしょうか？半導体系とか IT 系も働けるんですか？働けるともう分かんないけどね。分かんないけど、でも一番簡単なのは大学出てすぐそのまま日本に行く。新卒、あれ韓国の新卒が使えるのか分かんないけど、半導体とか IT は結構日本はもうたくさんあるからどこでも探せばいいと思うけど、半導体は結構ねやっぱ限られてくるから、でも半導体って未来あるのかなっていう、そっちもちょっと考えた方がいいかもしれないですね。日本の技術力って昔はすっごい高かったけど今結構下がってきちゃってるから、どうなんだろうっていう。コメにもニュージーン、そっちは韓国は経歴とか資格なかったら就職大変なので、半導体系は結構、そうか、日本でもそうかも。大学院まで出てないと無理とかあるかもしれないですね。私の彼氏は大学院まで出て、そっから京都の半導体メーカーに就職が決まってたんですけど、他の人と同じ仕事がしたくないのか何なのか就職せずに逃げてきたので、私の彼氏も逃げてる人です。私も逃げてる人
だからなんかもうこれしかない、人生これしかないって思わなくても大丈夫です。どうにかなる。本当に私人生どうにかなってきた人間だから言えます。マジでどうにかなる。生きてたらどうにかなる。本当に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 。普通に生きてたらホームレスとかにならない。絶対に。普通に生きてたらね、本当に選ばなきゃ仕事なんていくらでもあるし、で死ぬほど働いたら死ぬほど稼げるから、普通の人と違うことをすることによって今の世の中って莫大な利益が生まれるから。で普通の人と同じことしても普通の人と同じだけしかお金は稼げないと思ってるので、貧乏ですけど、うちはとても貧乏ですけど、貧乏、お金がなくてもこんな綺麗な家に住めてるので、私は猫ちゃんも飼ってるし。だから別になんか固定概念とかそういうのに縛られるのはもったいないかなって思います。日本語でこういう話するの大好き。こういう人生相談みたいな話大好き。もっと聞きたい。もっと자세히 알려주시면은 제가 얘기해드리겠습니다. 고민 상담 받는 게 진짜 좋아하거든요. 까르마님 안녕하세요. 오늘은 제가 도망치고 있는 김에 남들의 고민 상담이나 들어보려고요. 고민 상담 하고 싶다. 이거 한국에도 있어요? 칸소리남. 무슨 고민 상담? 아무거나. 인생도 그렇고 아무거나. 연애도 그렇고 또 직업도 그렇고. 고민 없어 보이는 사람들도 고민이 있는 거잖아요. 그래서 나만 안 된다 이런 생각하지 마시고, 나보다 안 되는 사람이 또 있다 이런 생각하세요. 위를 보고 실망하는 게 아니라 아래를 보고 안심하는 게 좋아요. 終わり。 INTP だから許して。 INTP なのかな本当に。 INTP の相談聞くの上手い人みたいなあれだった。ソシオパス診断はソシオニクス診断かね。人に偉そうにこうやって言ってますけど、私人に何か言えるような人生を送ってないので、やばい、マジでもうやらなきゃいけないことがたくさんあるんですね。本当に嫌なんですね。やりたくないんです。マジでやりたくないんですマジで人に言えるような人生歩んできてないし、人になんか偉そうに物事を言えるようなことはしてきてないんですね。怒られそう。昔よく怒られたんです。それで진짜 옛날에 자주 이것 때문에 혼났어요. 제가 상담 듣는 거 진짜 옛날부터 좋아가지고 그래서 듣고 왔는데 남들이 저보고 왜 지는 잘 되는 게 일도 없으면서
고민 상담 받는 거야 이러는 거예요. 취미니까 좋잖아요. 일본 친구 사귀고 싶은데 어떻게 해야 돼? 일본 친구 사귀고 싶으면은 일본어로 쓰는 게 좋을 것 같아요. 분명히. 일본 친구 사귀고 싶으면은 헬로톡 하시거나 헬로톡 저도 하거든요. 한국인 친구 만들고 싶어서. 그래서 헬로톡 하시거나 인스타그램으로 일본인 찾아서 DM 보내거나 그냥 기다리고 있으면은 뭐 기다리고 있으면 인생 좋은 거 하나도 없어. 행동해야 돼. 지금 상황을 바뀌고 싶으면은 행동을 해야 돼. 그래서 또 친구를 만들고 싶으면은 일본에 여행 와서 일본인한테 말을 걸거나 일단은 일본인 친구 사귀고 싶으면은 일본어로 공부해야 돼. 일본어를 공부하고 일본인 친구한테 일본어로 말 걸고 이거 제일 좋지 않아? 한국인들도 한국에 있을 때 갑자기 일본인한테 한국어로 뭐 일본인이 한국어로 말 걸어주면은 진짜 기분이 좋지 않나? 이렇게 상대를 생각해서 행동을 하는 게 좋을 것 같아. 나는 이렇게 해주면 기분이 좋다 하면은 그거를 그 사람한테 하는 게 좋을 것 같아. 일본 여행 가야겠다. 일본 여행 와야 되고 일본어 공부를 해야 돼. 응. 아니면은 일본 여행 와서 번역기 들고 와서 번역기로 대화하는 것도 좋을 것 같아. 여자 소개해줘? 아니 그거는 일본 친구가 아니라 여자 친구잖아. 그거는 좀 얘기가 아닌데. 그니까 이거 그 일본 여자친구 사귀고 싶다 이러는 거 맞죠? 일본 여자친구 사귀고 싶으면은 얼굴이 잘생겨야 돼 일단은. 이거는 진짜 확실해. 얼굴이 잘생기면은 어느 나라 사람들도 일본 여자랑 사귈 수 있어. 못생기면은 노력을 해야 돼. 무슨 노력이냐면 또 머리 스타일 좋고 옷 스타일 좋고 일단 옷은 잘 입어야 되겠지? 그리고 키는 뭐 한국보다 신경 안 쓸 것 같아 일본 사람들은. 그래서 키는 상관없고 피부는 깨끗해야 되고 일단 옷 스타일이 제일 중요하긴 해. 응. 또 뭐 있지? 음, 음, 음. 그리고 또 일본 여자친구랑 사귀고 싶으면은 또 뭐 있지? 잘생기면서 일본인 여자친구 사귀고 싶은데 여자친구 사귀지 못하는 사람도 제가 아는 사람들 중에 있거든요. 그래서 잘 모르겠어요. 사람마다 다르겠지만 일단은 얼굴이 잘생기고 옷 스타일이 좋고 그래야 될 것 같아요. 일단 모델같이 생겼으면은 일본 여자 말고 한국 예쁜 여자랑 사귀는 거잖아요. 한국에서 인기 없으니까 일본 여자랑 사귀고 싶다는 거죠. 한국에서 여자 만날 수 없으니까. 그거는 사실 일본 여자들도 똑같거든요.
일본 남자한테 인기 없으니까 한국인 남자한테 가거든요. 다 똑같아요. 그리고 그런 여자들 특징이 하나 있거든요. 그냥 일본 여자라는 게 외국으로 가면 인기 많잖아요. 일본인이다 이런 느낌으로. 그래서 외국 사람한테 인기를 얻으면은 그 여자들 항상 하는 게 항상 일본 남자한테 인기 없으면서 외국 남자한테 인기를 얻으면은 항상 말하는 게 하나 있고요. 그게 뭐냐면 나는 남자를 거래할 수 있는 여자다 이러는 거예요. 그거는 절대 아니면서 그런 말을 하거든요. 그런 사람들은 그런 말 하다가 나이를 먹게 되고 남자친구 없게 돼요. 그런 여자 만나지 않도록 기도할게요. 고양이 어디 가노? 고양이는 자고 있어요, 바닥에서. 진짜 고양이 있나 싶은 또 자세로 잠들고 있어요. 바보같이. マジで私が言いたいことはそういうことですよ。一旦ね、みんなが言うことは、日本の女の子たちで日本の男の子に人気がなくて海外の男の子たちにチヤホヤされた子たちが言うことは、私は男の人を選ぶ立場にあるって絶対に言うんです。でも제가 확실하게 아는 거는 또 일본에서 인기 많은 여자들은 외국에서 인기 많아요. 이건 확실해. 왜 울어요? 왜 울어요? 진짜 확실한 것 같아요. 완전 일본 아이돌 같이 생긴 귀여운 여자들은 일본 남자한테 진짜 인기 많거든요. 그래서 그런 사람들은 굳이 외국 사람 만나려고 하지 않아요. 이거는 진실. 가다모님 고마워요. ちょっと待ってよ。あれか。まとめか。びっくり。さすがにまとめだよね。やば。助かるなこれ。助かる。びっくりした。うし。일본인인가요? 네 맞아요. 일본인이에요. 일본어で話してもいいですか? 일본어で話したいです。でもここは韓国の人がたくさんいるって聞いたので頑張って韓国語で話してみてるんですけど、日本語で話したいです。本当は。いいですよ。ありがとうございます。ちょっと今日はね、私がやらなきゃいけないことから逃げているんですけど、そのついでにみんなの悩みを聞いていこうかなって思ってるんですよ。で、なんでこの水郷からこの逆向くの目、怖い。おかしい。回らないって書いてあったのに回る。すごいイラつく。自分も日本人なのでイエーイそれが一番最高。日本人でもやっぱ見る人いるんだ。なんか
昔はねちょくちょくいたけど最近本当にいなくなった。みんな TikTok に行っちゃったんだと思ってて、なんかMBTI 聞いてもいいですか？ MBTI を知りたいです。みんなの情報を集めて私は MBTI のいててなんだっけ